ఏం చేస్తున్నావు మమ్మీ? ఏం లేదు. మొన్న మీషో నుండి డ్రెస్‌లు ఆర్డర్ పెట్టినాం గదా! మమ్మీ, డాటర్ కాంబో డ్రెసెస్. ఆ! అవి ఒకసారి ఓపెన్ చేసి చూద్దామా? ఆ! ఎట్లా ఇది మా పెద్ద పాప కోసం తెప్పించిన డ్రెస్. మంచి యాంకిల్ లెంత్ ఉంటది. క్లాత్ కూడా థిక్‌గా మంచిగున్నది. మంచి కలర్ కాంబినేషన్ కూడా చాలా బావుంది. ఇది మా చిన్న పాప కోసం తెప్పించిన డ్రెస్. నాది అండ్ మా చిన్న పాపది కలర్ కాంబినేషన్ సేమ్ తెప్పించుకున్నాము. సేమ్ టు సేమ్ క్లాత్ సేమ్ అట్లే ఉంటది. యాంకిల్ లెంత్ సేమ్ అలాగే. మంచి డ్రెస్. మంచి క్వాలిటీ ఉంది. ఇది నా కోసం తెప్పించుకున్న డ్రెస్. చిన్నవాళ్ళకి, పెద్దవాళ్ళకున్న తేడా ఓన్లీ హ్యాండ్స్ ఒకటే డిజైన్ చేంజ్ అవుతది. అండ్ ఇక్కడ ఎలాస్టిక్ వచ్చి మంచిగా స్ట్రెచబుల్‌గా ఉండి మంచిగుంది.